저희 남편은 새벽 3시쯤 아니 글쎄 오늘 요리 뭐 해주지? 잘하고 있어? 뭐야? 오빠 피곤하지? 아이고 우리 가장 안쓰러워라. 아, 쟤 왜 또 멈췄냐? 아, 야식 먹을 시간인가? 꼭 살아 돌아와라. 다들 X 눌러 주의. 요새 코드가 말도 안 와? 남편이 일하느라 피곤해 보여서 기력 충전을 위해 토마토 해장 파스타! 토마토가 핵심인데 몸에 좋은 건 다 아시죠? 영양이 풍부한 슈퍼푸드잖아요. 토마토 2.5개를 한 팩에 매일 야채, 고농축 블랙마카와 토마토의 힘! 블랙마카 보이시나요? 페루의 산삼이라고 불리는 건데 올 알코펜 품종 토마토와 페루산 블랙마카 추출 분말 2000mg을 젤라티나에서 흡수율 남편이 새벽마다 힘들게 일하는데 제가 할 수 있는 건 맛있는 야식을 요리해주는 것밖에 없거든요. 의사들이 제일 싫어하는 채소가 토마토라던데 남편 병원 갈 일 없게 많이 해줘야 될 것 같아요. 남편의 건강은 내가 책임진다. 어때? 토마토 해장 파스타 간이 좀 약한. 먹어봐. 오, 이제야 맞네. 여기 블랙마카가 엄청 많대. 간이 좀 이제 맞네. 힘이 좀 나? 다 먹게 해줄게. 살아 돌아왔다. 매일이 생존 다큐네.